워낙 이 관중 소리가 크다 보니까 경기장 안에서 사실 소통하기가 굉장히 힘들었어요. 뭐 소리 질러도 잘 들리지도 않고. 근데 이제 소통을 저희가 계속 연습해 왔는데 그 부분이 좀 잘 들리지 않아서 너무 답답했고, 그리고 좀 그래도 이제 우즈벡 가서도 분명히 또 이런 상황이 올 수 있기 때문에 좀 눈빛만 봐도 알 수 있게 준비를 해야 될 것 같아요. 오늘도 마찬가지로 그렇게 위험한 상황이, 정말 진짜 위험한 상황은 좀 많이 안 내줬다고 생각해요. 그리고 오늘처럼 오늘만큼 더 집중해서 우즈벡전을 준비해야 무실점으로 이어갈 수 있을 것 같고, 또 수비들이 조금 더 얘기를 해서 소통적인 부분이 좀 가장 중요한 것 같아요. 수비를.